밤이 깊어지자 한강 줄기를 따라 피어오른 물안개가 마포나루를 집어삼킬 듯 자욱하게 깔린다. 낮 동안 전국의 장사채들과 구경꾼들로 발 디딜 틈 없던 장터의 활기는 온데간데 없고 축축한 강바람만이 텅 빈 나루터를 배회한다. 썩은 물비린내가 코끝을 맴돌고 칠흑 같은 어둠 속에서는 배전 부딪히는 소리마저 기이한 울음처럼 들려온다. 나으리, 오늘은 글렀습니다. 이 안개를 보십시오. 이건 그냥 안개가 아니란 말입니다. 아무리 많은 엽전을 얹어주신다 해도 이 늙은이는 목숨을 내놓고 노를 저을 순 없습니다. 급한 전가를 전해야 한다 하지 않았소. 강 건너편까지 지척이거늘 어찌 이리 겁을 집어먹고 있단 말이오. 뱃삭은 섭섭지 않게 처질 터이니 어서 채비를 하시오. 선비의 재촉에도 늙은 사공은 고개를 세차게 저으며 뒷걸음질 친다. 사공의 탁한 눈동자는 안개 너머 보이지 않는 무언가를 경계하듯 불안하게 흔들린다. 선비는 초조한 마음에 옷깃을 여미지만 등줄기를 타고 흐르는 서늘한 기운은 좀처럼 떨쳐낼 수가 없다. 이 정막, 어찌 이리도 고요하단 말인가? 마치 세상의 모든 소리가 저 검은 강물 아래로 가라앉은 것만 같구나. 내 품속의 서찰이 바위처럼 무겁게 느껴지는 것은 기분 탓이겠지. 허나 자꾸만 안개 속에서 누군가 내 기억을 엿보는 듯한 이 불길함은 도대체 무엇이란 말인가? 쉿, 목소리를 낮추십시오. 그놈이 듣습니다. 무거운 짐을 진 자들만 골라 노린다는 물귀신 말입니다. 물귀신이라니? 허무맹랑한 소리. 과객들의 주머니를 노리는 도적대가 있다는 소문은 들었으나 귀신 타령이라니 사공답지 않구려. 헛소문이 아닙니다. 지난달에도 보찜 가득 비단을 싣고 가던 보부상 하나가 빈털터리가 되어 강변에 쓰러져 있었지요. 헌데 돈만 잃은 게 아닙니다. 자기가 누군지 어디서 왔는지조차 까맣게 잊어버린 채 넋나간 사람처럼 멍하니 강물만 바라보고 있었단 말입니다. 사공의 말에 선비의 손이 무의식적으로 자신의 품 안을 파고든다. 소중한 것을 뺏길지 모른다는 공포가 안개처럼 스며든다. 그때 희뿌연 허공을 가르며 찰박거리는 물소리가 아주 가까운 곳에서 들려오기 시작한다. 방금 무슨 소리가 들리지 않았소? 누군가 강물 위를 걷고 있는 것만 같은 소리가. 아이고, 기어이 오고야 말았구나. 나으리, 제발 짐을 내려놓으십시오. 기억을 잃고 싶지 않다면 그 무거운 마음의 짐부터 버려야 산단 말입니다. 자욱한 물안개 사이로 규칙적인 파열음이 들려온다. 탁, 탁, 탁. 마른 땅을 더듬는 대나무 지팡이 소리다. 그 소리의 주인은 허름한 삼배옷을 걸친 사내, 금률이다. 꼿꼿한 허리춤에는 육중해 보이는 전대가 매달려 묵직하게 출렁이고 등 뒤에는 무명천으로 칭칭 감은 검은 고가 짐승의 뼈처럼 솟아있다. 앞을 보지 못하는 그의 눈은 허공을 향해 열려 있으나 그 눈동자는 짙은 안개보다 더 깊고 탁하다. 축축한 강바람에 섞여 비릿한 물냄새가 코끝을 지르는구나. 발밑에 밟히는 흙은 질척거리고 사방에서 들려오는 숨소리들은 하나같이 거칠고 탐욕스럽다. 이 전대의 무게가 오늘따라 유난히 천근만근으로 느껴지는 것은 웬일인가. 금률이 걸음을 옮길 때마다 허리춤의 전대에서 짤랑거리는 금소금이 새어나온다. 그 명징한 소리는 뱃사람들의 웅성거림을 단숨에 잠재운다. 안개 속에 숨어있던 핏발선 눈동자들이 일제히 맹인 악사의 허리춤으로 쏠린다. 먹잇감을 노리는 짐승들의 시선처럼 끈적하고 집요하다. 저것 좀 보게. 눈먼 소경이 제 몸 하나 가누기도 힘들어 보이는데 허리춤에 찬 것은 무엇인가? 소리가 예사롭지 않은데. 쉬, 딱 봐도 엽전 꾸러미 아니던가. 검은 고를 맨 걸 보니 어디 대갓집 잔치에라도 불려가는 모양인데 놈의 귀가 밝을지 모르니 입 조심하게. 오늘 밤 물귀신이 보식하겠구먼.
수군거림을 들었는지 못 들었는지 금률은 지팡이로 바닥을 두드리며 나루터 끝자락에 멈춰선다. 그는 텅 빈 눈으로 당 쪽을 향해 고개를 돌린다. 그의 예민한 귀는 파도 소리 넘어 사람의 기척을 찾고 있다. 개시geb니까? 강 건너 양반댁 연회에 가야 할 악사올시다. 날이 굳고 눈이 어두워 배를 찾기 어려우니 뱃삭은 섭섭지 않게 쳐드릴 테니 건너주실 사공 안 계시오. 금률이 전대를 손으로 툭 치자 다시 한번 묵직하고 맑은 엽전 소리가 안개를 가른다. 침묵이 흐르던 나루터 한 구석에서 껄렁한 발소리가 다가온다. 험상궂은 인상의 사내가 비릿한 미소를 머금고 금률의 앞을 막아선다. 아이고, 이런 귀한 손님이 오셨구려. 이 야밤에 눈도 안 보이시는데 강을 건너시겠다? 물살이 거세서 다른 배들은 다 묶어놨지만 내 이 넉넉한 싹쓸 보고 어찌 모른 척하겠어. 이리 오시오. 내 모셔다 드리지. 목소리에 꿀을 발랐으나 비린내가 진동을 하는구나. 뱀의 혀를 가진 자다. 허나 어쩌겠는가. 약속된 시간은 다가오고 나는 이 강을 건너야만 한다. 설령 그 끝이 황천길이라 할지라도. 고맙소, 사공 양반. 내 늦지 않게만 당도하게 해주시어. 이 은혜는 잊지 않으리다. 습기를 머금은 강바람이 금률의 옷자락을 무겁게 잡아당긴다. 장터의 소란스러움은 안개 너머로 멀어지고 찰랑거리는 강물 소리만이 정막을 채운다. 그때 자갈밭을 밟는 가벼운 발소리가 들려온다. 머뭇거리듯 다가오던 발걸음이 금률의 지팡이 끝에서 멈춰선다. 미세하게 떨리는 숨소리, 그리고 은은한 살구꽃향기가 비릿한 물냄새 사이로 파고든다. 저 선비님, 잠시 여쭙겠습니다. 니시오, 앞이 보이지 않아 기척만으로는 알 수가 없구려. 여인은 옷깃을 여미는 소리를 내며 한 걸음 더 다가선다. 그녀의 목소리는 마치 잘 조율된 현악기처럼 맑으나 물기를 가득 머금은 듯 애처롭다. 강 건너 마을에 사는 월하라 하옵니다. 급히 강을 건너야 하는데 나루터지기가 안개 탓에 배를 띄우지 않겠다고 고집을 피우니 이를 어찌하면 좋단 말입니까? 허면 안개가 거치길 기다리시지요. 강물이 험하니 사공의 말이 옳을게요. 기다릴 수가 없습니다. 홀로 계신 아비가 위독하십니다. 지금 당장 의원을 모셔가지 않으면 오늘 밤을 넘기지 못하실 겁니다. 제발. 목소리에 슬픔이 가득하군. 헌데 이 진한 분냄새는 무엇인가? 위독한 아비 곁을 지키던 이에게서 날 법한 향취는 아니거늘. 허나 호흡이 거칠고 빠르다. 정말 다급한 것인가? 아니면 다급한 척을 하는 것인가? 선비님 등 뒤에 맨 그 악기, 그리고 허리춤의 전대 소리를 들었습니다. 귀한 재주를 지니신 분 같아 염치불구하고 청을 드립니다. 저 갈대밭 사이에 묶여있는 작은 나룻배가 하나 있습니다. 월하의 숨결이 금률의 귀에 가까워진다. 그녀의 말 한마디 한마디에는 묘한 운율이 실려 있어 듣는 이의 경계심을 허물어뜨리는 힘이 있다. 저는 어릴 적부터 강가에서 자라 노를 저을 줄 압니다. 선비님께서도 건너가셔야 한다면 제가 선비님의 눈이 되어 배를 저어드리겠습니다. 부디 이 불효녀를 도와주십시오. 눈이 되어주겠다. 그 제안이 참으로 달콤하게 들리는구려. 저를 의심하시는 겁니까? 하늘을 두고 맹세컨대 저는 그저 아비를 살리고픈 마음뿐입니다. 아미요, 그대의 목소리가 참으로 듣기 좋아 잠시 넋을 놓았소. 마치 구슬픈 남도창을 듣는 듯하여. 금률은 지팡이로 땅을 두어 번 두드린다. 그의 귀는 여인의 애원보다 그녀의 심장박동과 옷자락이 스치며 내는 미세한 마찰음에 집중하고 있다. 좋소. 내 비록 앞은 못 보나
귀는 밝으니 백길의 물살 소리는 들을 수 있을게요. 그대가 노를 잡는다면 내 기꺼이 동행하리다. 아, 감사합니다, 선비님. 정말 감사합니다. 이 은혜는 결코 잊지 않겠습니다. 자, 이쪽입니다. 제 소매를 잡으시지요. 살구꽃 향기가 짙어지는구나. 이 향기가 나를 어디로 이끌지 궁금해지는 밤이로다. 덫이라 해도 미끼가 이리 고우니 물어주는 것이 예의가 아니겠는가. 자욱한 물안개가 강가를 뒤덮어 한 치 앞도 분간하기 어려운 시각이다. 찰랑거리는 강물 소리만이 정막을 깨우고 축축한 공기 속에는 비릿한 물내음과 썩은 갈대 냄새가 뒤섞여 떠돈다. 월아는 급률의 곁으로 바짝 다가서며 옷자락이 스치는 소리를 일부러 크게 낸다. 그녀의 목소리에는 간절함이 배어 있으나 그 이면에는 끈적한 욕망이 도사리고 있다. 선비님, 이 안개 속에 관선 나룻배를 기다리다가는 날이 살 것입니다. 마침 저 아래 제 사촌 오라비인 칠성이가 작은 거룻배를 하나 가지고 있다 하옵니다. 비록 누추하나 강을 건너기에는 부족함이 없을 것입니다. 저와 함께 뱃삭스에 반반씩 치르시고 건너가심이 어떠하올는지요. 제 아비의 목숨이 경각에 달려 차마 혼자서는 무서워 건널 엄두가 나지 않아 이리 청을 드립니다. 겉보기엔 멀쩡한 선비 차림이나 눈이 멀었으니 뱃놀이인지 황천길인지 구분도 못할 테지. 제 발로 호랑이 굴에 들어오는 꼴이라니 오늘 횡재수가 들었구나. 어디선가 둔탁한 발소리가 쿵쿵 울리며 거구의 사내가 안개를 헤치고 모습을 드러낸다. 칠성이라 불리는 사내는 거친 숨을 몰아쉬며 급률의 위아래를 훑어보는 시선이 마치 푸죽간의 고기를 재는 듯하다. 배를 타시려거든 서두르시오. 물살이 거칠어지면 내 배로도 장담 못하니 싹은 건너가서 받을 테니 일단 타시구려. 급률은 대답 대신 들고 있던 지팡이로 바닥을 톡톡 두드린다. 그 박자는 묘하게도 강물이 기슭을 때리는 리듬과 일치한다. 그는 보이지 않는 허공을 응시하며 입가에 묘한 미소를 띄운다. 허허, 참으로 공교로운 일이로다. 관선배가 끊긴 자리에 사촌의 배가 기다리고 있다니. 마치 누군가 미리 준비해둔 밥상 같지 않소? 좋소이다. 네, 급한 사정이 있는 효녀의 청을 어찌 거절하겠소. 그 배에 내 몸을 의탁해 봅시다. 여인의 목소리는 슬픔에 젖어 있으나 그 끝이 떨리는 것은 두려움이 아니라 탐욕 때문이로다. 사내의 발소리는 어부의 것이라기엔 지나치게 무겁고 살기가 서려 있어. 안개는 눈을 가리나 소리는 가리지 못하는 법. 이들이 나를 낚은 것인지 내가 이 흐름에 낚여주는 척하는 것인지 어디 그 장단에 한번 놀아나 보지. 삐걱거리는 낡은 나룻배가 검은 강물 위를 미끄러지듯 나아간다. 칠성이 젓는 노소리가 규칙적으로 들려오고 자욱한 물안개가 피어올라 폭우의 희미한 등불마저 집어삼킨다. 사방은 먹물처럼 어둡고 차가운 강바람만이 배 위를 스치며 스선한 기운을 내뿜는다. 세상과 단절된 듯한 고요 속에서 물살이 배의 옆구리를 때리는 소리만이 유난히 크게 울린다. 물살을 가르는 소리가 묵직하군. 노를 젓는 저 사내의 호흡이 거칠면서도 일정하다. 단순한 뱃사공이 아니야. 살기를 억누른 채 기회를 엿보는 짐승의 숨소리다. 게다가 이 배, 나무가 사가 삐걱대지만 균형은 기이할 정도로 잘 잡혀 있어. 마치 무거운 짐, 아니 시체를 싣고 다니는데 익숙한 것처럼. 월아는 겉옷자락을 여미며 급률에게 조금 더 가까이 다가앉는다. 그녀의 움직임에 따라 배가 살짝 기우뚱한다. 월아는 품속에서 작은 표주박을 꺼내 내민다. 밤바람이 뼛속까지 시리옵니다, 선비님. 제 사촌 오라비가 직접 빚은 탁주인데 한 모금 드시지요.
몸을 녹이는 데는 이만한 것이 없습니다. 겉돌기에는 구수한 쌀 냄새가 나지만 그 밑바닥에 깔린 것은 그래, 초양초구나. 혀끝만 돼도 사지가 마비되어 꼼짝없이 당하게 만드는 독초. 이 계집 기어이 본색을 드러내는가? 내 눈이 멀었다 하여 코까지 먼지라는 모양이군. 금률은 보이지 않는 눈을 가늘게 뜨며 월화가 건넨 표주박을 받아든다. 그의 코끝에 달큰하면서도 비릿한 향이 스친다. 실성에 노젓는 소리가 잠시 멈칫하더니 배 안에 팽팽한 긴장감이 감돈다. 금률은 짐짓 감동한 척하며 입가에 옅은 미소를 띄운다. 이토록 귀한 술을 나누어 주시다니 낭자의 고운 마음씨 덕분에 이 추운 강길도 훈훈하게 느껴지는구려. 네, 감사히 받겠어. 짙은 안개가 강물 위를 덮어 한 치 앞도 분간하기 어려운 시각이다. 월화가 건넨 표주박에서는 달큰한 곡주향 뒤로 혀끝을 마비시키는 초호의 독한 냄새가 희미하게 피어오른다. 금률은 태연한 척 잔을 받아들었으나 그의 신경은 칠흑 같은 어둠 속에서 짐승처럼 곤두서 있다. 이 술 향이 참으로 기하고도 깊소. 강바람의 온몸을 녹이기에는 그만일 듯하구려. 이놈들이 감히 내 코를 속이려 드는구나. 초와 부자를 섞은 냄새가 진동을 하는데 이를 모르고 마실 줄 알았더냐? 어리석은 것들. 내 이 술을 마시는 척하며 소매자락에 부어버리는 것쯤은 일도 아니지. 금률은 짐짓 술을 들이키는 신용을 하며 넓은 소매 안으로 붉은 술을 쏟아버린다. 꿀꺽 하고 목을 대가 넘어가는 소리까지 완벽하게 연기해낸 그는 빈 표주박을 내려놓고 입가를 닦는다. 월화는 그 모습을 지켜보며 입가에 비릿한 미소를 머금는다. 입에 맞으시다니 다행이옵니다, 나리. 그 술은 취하기보다 고단한 마음을 아주 깊이 잠재우는 묘약이지요. 이제 약 기운이 돌기 시작했을 테니 슬슬 거사를 치러야겠구나. 월화가 뱃전을 검지 손가락으로 툭툭 2번 두드린다. 둔탁한 나무 울림이 안개 속으로 퍼지자 묵묵히 노를 젓던 칠성의 팔이 허공에서 딱 멈춘다. 규칙적으로 들리던 물살 가르는 소리가 끊어지고 강 한가운데 무거운 정적만이 배를 감싼다. 후, 배가 멈추었구려. 아직 건너편 나루터에 닿기에는 이른 듯한데 어찌하여 노를 놓으시오? 쥐새끼들이 드디어 본색을 드러내는군. 사방이 물이니 도망칠 곳도 없다 이건가. 허나 너희가 간과한 것이 있다. 내 검은고는 그저 풍류를 즐기기 위함만이 아니라는 것을. 금률은 취기가 오른 척 흐트러진 자세를 취하다가 이내 검은고 줄에 손을 얹는다. 팽팽하게 당겨진 명주실이 금률의 손끝에서 튕겨질 준비를 마친다. 뱃바닥을 때리는 검은 물결 소리만이 긴장감을 더한다. 강 한가운데라 습기가 차 현이 늘어졌을까 저대는구려. 소리를 한번 골라야겠소. 징! 금률이 궤를 거칠게 조정하며 줄을 감아 올리자 날카로운 파열음이 정막을 찢는다. 그것은 악기를 조율하는 소리이자 다가올 살육을 예고하는 신호와도 같았다. 노젓는 소리가 뚝 그치자 강 한가운데에는 섬뜩한 정적만이 감돈다. 배 밑을 흐르는 물살은 깊이를 가늠할 수 없을 만큼 무겁고 끈적하게 배의 옆구리를 때린다. 방금 전까지 요염하게 금률의 어깨를 감싸던 월화의 기척이 차갑게 변한다. 그녀의 숨소리에서 교태는 사라지고 먹잇감을 노리는 짐승의 거친 호흡만이 남았다. 연극은 여기까지다. 그 검은고는 내려놓고 허리춤에 찬 묵직한 전대나 이리 내놓거라. 향긋하던 꽃향기가 순식간에 비릿한 살기로 변했구나. 내 귀가 틀리지 않았어. 이 여인의 목소리에는 처음부터 칼이 숨겨져 있었지. 금률의 귓가에 칠성이 움직이는 소리가 들려온다.
거친 삼배옷이 스치고 뱃사공에 굳은 살 박은 손이 허리춤을 더듬는다. 이는 쇳덩이가 가죽 칼집을 긁으며 빠져나오는 날카로운 마찰음이 고요한 수면 위로 울려 퍼진다. 찡 하는 소리, 매끄러운 검이 아니다. 녹슬고 이가 빠진 투박한 단도다. 우측 전방 거리는 단 3걸음. 놈의 소나귀 힘이 칼자루를 꽉 쥐느라 가죽이 비틀리는 소리까지 들리는구나. 꼴을 보아하니 상황 파악이 안 되는 모양인데 앞 못 보는 장님이 겁도 없이 그 큰 돈을 차고 강을 건너려 했느냐. 주제를 알아야지. 네 놈이 수장될 곳은 바로 여기다. 이보시오. 돈이 그리도 중한가? 사람의 목숨보다 더? 잔말 말고 내놓으라 했다. 칠성아, 못하느냐? 저 장님의 목에 칼을 들이대지 않고. 칠성이 발을 쿵 구르며 금률에게 다가선다. 낡은 나룻배가 칠성의 무게에 못 이겨 크게 휘청거린다. 금률은 흔들리는 배 위에서도 중심을 잃지 않고 태연하게 검은고의 술대를 고쳐잡는다. 그의 예민한 청각은 칼날이 허공을 가르며 다가오는 미세한 바람소리마저 놓치지 않는다. 물은 깊고 인심은 흉흉하구나. 내 오늘 밤 이 강 위에서 원치 않는 곡조를 켜야 할 듯 싶다. 칼날이 공기를 가르는 섬뜩한 소리가 잦아들기도 전이다. 안개자욱한 강 위, 살기가 등줄기를 타고 흐르나 금률의 입가에는 도리어 서늘한 미소가 번진다. 놈들의 거칠어진 호흡소리와 욕망으로 요동치는 심장박동이 그의 예민한 청각을 맹렬히 두드린다. 이놈들의 심장박동이 마치 북소리처럼 요란하구나. 눈으로만 세상을 보는 어리석은 중생들이여. 보이지 않는 것이 도리어 가장 큰 무기임을 어찌 알겠는가. 니놈들의 그 썩어빠진 살기 따위 내 소리의 파동 앞에서는 한낱 티끌에 불과한 것을. 금률의 길고 흰 손가락이 검은고 줄 위에 사뿐히 내려앉는다. 찰나의 정적. 이내 그의 손끝이 가장 굵은 현을 거칠게 낚아채듯 튕겨낸다. 둥! 공기를 찢어밟힐 듯한 귀괴한 파열음이 강물 위로 퍼져나간다. 그것은 아름다운 선율이 아니다. 칠흑 같은 어둠 속에서 짐승이 포효하듯 물 안개를 뚫고 증폭된 음파는 고막을 파고드는 날카로운 흉기가 되어 배전을 뒤흔든다. 아, 내 귀가, 이게 무슨 소리야? 내 수가 흔들리는 것 같아. 월하는 비명을 지르며 두 손으로 귀를 틀어막고 바닥에 나뒹군다. 단순한 소리가 아니다. 평형 감각을 관장하는 귀 속 깊은 곳을 직접 타격하는 소리의 진동이다. 기세등등하게 칼을 겨누던 칠성 또한 예외는 아니다. 땅이, 아니, 배가 뒤집히는 것 같소. 눈앞이 빙빙 도는구려. 칠성은 중심을 잃고 비틀거리다 들고 있던 칼을 배 바닥에 떨어뜨린다. 쨍그랑 쇠붙이 구르는 소리가 요란하다. 사방이 물로 막힌 강 한복판, 도망칠 곳 없는 좁은 나룻배 안에서 소리의 공명은 더욱 끔찍한 고통으로 그들을 옥죄어 온다. 소리는 귀로만 듣는 것이 아니다. 뼛속까지 파고드는 진동을 느껴보아라. 너희의 그 추악한 탐욕이 이 맑은 강물을 더럽히는 꼴을 더는 못 보겠구나. 살려주시오. 제발 그만. 머리가 깨질 것 같소. 월하와 칠성이 고통 속에 몸부림치는 아수라장. 오직 금률만이 태풍의 눈처럼 고요히 앉아있다. 그의 손은 여전히 검은고 줄 위에 머물러 있고 보이지 않는 눈은 허공의 진동을 응시한다. 검은고의 굉음이 찢어놓은 정적 사이로 칠성의 거친 신음과 갈팡질팡하는 발소리만이 어지럽게 흩어진다. 귀를 찌르는 이명에 정신을 차리지 못한 칠성이 허공에 칼을 휘저으며 중심을 잃고 비틀거린다. 안개 자욱한 강가는 한치 앞도 분간할 수 없는 혼돈의 도가니가 되었다. 금률은 그 소란 속에서 미동도 하지 않은 채 고개를 살짝 기울여 공기의 파동을 읽는다. 오른쪽으로 3걸음. 호흡이 거칠고 발끝이 무겁구나.
균형이 이미 무너졌어. 금률이 손에 쥔 지팡이를 유려하게 회전시키더니 마치 뱀이 먹이를 낚아채듯 칠성의 발목을 정확히 걸어당긴다. 칠성의 육중한 몸뚱이가 허공에 붕 뜨더니 이내 끔찍한 파열음과 함께 살을 애는 듯한 차가운 강물 속으로 처박힌다. 으아! 퇴! 사람 살려! 첨벙거리는 물소리와 살려달라는 비명이 안개 너머로 멀어진다. 이제 남은 것은 사시나무 떨듯 떨고 있는 월화뿐이다. 금률은 천성이 몸을 돌려 보이지 않는 눈동자로 월화의 존재를 응시한다. 그의 텅 빈 눈은 어둠보다 더 깊은 심연을 품고 있다. 아, 아니야. 이건 사람이 아니야. 눈이 먼 늙은이가 어찌 도망쳐야 해. 다리가 움직이지 않아. 월화는 뒷걸음질 치려 하지만 공포에 질린 다리는 말을 듣지 않고 바닥에 주저앉고 만다. 금률이 지팡이 끝으로 바닥을 톡톡 두드리며 그녀에게 다가온다. 그 소리는 마치 그녀의 목을 조여오는 초식의 소리 같다. 내년은 내가 그저 눈먼 악사에 불과한 줄 알았겠지. 허나 나는 한때 도성에서 전하의 악기를 조율하던 전악서의 율관이었다. 전악서, 율관? 세상의 모든 소리는 거짓을 말하지 않는다. 궁궐의 담장 너머 왕의 침소에서 흘러나오는 은밀한 속삭임까지도 내 귀를 피할 수는 없었지. 내가 왜 두 눈을 잃고 이곳으로 쫓겨났는지 아느냐? 금률의 목소리에는 서슬퍼런 한기가 서려 있다. 월화는 압도적인 기세에 눌려 숨조차 크게 쉬지 못한다. 금률이 월화의 코앞까지 다가와 굳게 담은 입술을 뗀다. 너무 많은 것을 들었기 때문이다. 듣지 말아야 할 진실을, 그 추악한 비밀들을. 자, 잘못했습니다. 제발, 목숨만은. 내년이 배를 타기 전 나에게 건넸던 그 가증스러운 친절, 그 가면 뒤에 숨겨진 사리를 내가 몰랐을 것 같으냐? 그게 무슨... 네 입은 꿀을 발랐으나 네 심장은 뱀처럼 교활하게 뛰고 있었지. 쿵쿵쿵. 마치 내 검은고 줄을 끊어낼 듯이 요란하게 말이다. 너희가 나를 사냥감으로 여긴 그 순간부터 너희는 이미 내 손바닥 안에 율려에 갇혀 있었던 것이다. 칠성의 비명이 차가운 강물 속으로 잠겨들고 살을 애는 듯한 강바람만이 휑한 나루터를 맴돈다. 금률은 지팡이 끝으로 바닥에 놓인 묵직한 자루를 툭 쳐 월화의 발치로 굴려보낸다. 둔탁한 소리와 함께 자루가 월화의 꽃신 앞에 멈춰선다. 자, 받거라. 그토록 원하던 것이다. 네 년이 지아비와 양심을 팔아치우고 택한 그 무게를 직접 느껴보란 말이다. 이것이 정녕 다 내 것입니까? 월화는 바들바들 떨리는 손으로 자루를 움켜준다. 손끝에 전해지는 묵직한 중량감이 그녀의 이성을 마비시킨다. 칠성이 물에 빠진 것 따위는 이미 그녀의 안중에 없다. 오로지 눈앞의 자루만이 칠흑 같은 어둠 속에서 유일한 구원처럼 느껴진다. 무겁다. 이 정도 무게라면 평생을 놀고 먹어도 남을 게야. 그래, 내가 옳았어. 나는 틀리지 않았어. 월화는 허겁지겁 자루에 매듭을 푼다. 거친 숨소리와 함께 매듭이 풀리고 구름 사이로 얼굴을 내민 창백한 달빛이 자루 안을 비춘다. 그러나 그 순간 월화의 표정이 경악으로 일그러진다. 기대했던 황금빛 광채는 온데간데 없고 강가에서 흔히 볼 수 있는 검은 자갈과 날카로운 도자기 조각들만이 가득하다. 아니, 이게 다 뭡니까? 돌멩이? 깨진 사금팔이? 월화는 믿을 수 없다는 듯 자루를 뒤집어 탈탈 턴다. 우르르 쏟아지는 것은 쓸모없는 돌덩이들 뿐이다. 개 중에는 엽전 한 잎이 섞여 툭 하고 힘없이 떨어진다. 내 금덩이들은 어디 갔단 말이야? 이 늙은이가 감히 우리를 능멸해?
금이라 그런 건 애초에 없었다. 거짓말 마라. 분명 짤랑거리는 소리를 들었어. 내가 두 귀로 똑똑히 들었단 말이다. 그 영롱한 금소리를 내 귀가 기억하는데 어찌 오리발을 내미느냐. 엽전 단 한 입. 방금 떨어진 그 엽전 한 잎이 돌멩이와 부딪혀 나는 소리에 너희들의 시커먼 욕심이 살을 붙이고 뼈를 세운 게지. 고작 엽전 한 입 때문에 우리가 사람을 해하려 했단 말인가? 나는 궁중의 악기를 조율하던 전악이었다. 쇠와 돌이 부딪히는 소리와 금이 부딪히는 소리 정도는 눈을 감고도 구별하지. 허나 너희는 그 소리를 듣지 않았다. 너희가 들은 것은 자루 속의 소리가 아니라 너희 마음속에서 울려 퍼지는 탐욕의 환청이었을 뿐. 금률은 씁쓸한 표정으로 강물을 향해 고개를 돌린다. 월아는 멍하니 바닥에 흩어진 돌무더기를 바라본다. 차가운 강바람이 깨진 도자기 조각 사이를 스치며 기괴한 울음소리를 낸다. 내가 미쳤었구나. 귀신에 홀린 기야. 금이 아니라 돌덩이를 안고 춤을 췄어. 사람의 마음이란 본시 악기보나 조율하기 어려운 법. 자루를 흔들 때마다 너희 심장이 뛰는 박동 소리가 내 귀에는 천둥처럼 들리더구나. 그 소리가 어찌나 요란하고 역겨운 불협화음이던지 차라리 내 귀가 다시 멀었으면 했다. 자욱한 물 한 개가 강물 위를 귀신처럼 떠돌며 시야를 가린다. 월화의 발치에는 금덩이 대신 차가운 강돌과 깨진 차기 조각이 가득 담긴 자루가 흉물스럽게 입을 벌리고 있다. 강물에 빠진 칠성의 다급한 허우적거림이 적막한 강가의 정적을 거칠게 찢어발긴다. 차가운 강물은 칠성의 옷자락을 무겁게 잡아당기고 공포에 질린 그의 눈동자는 흰자위를 드러내며 뒤집힌다. 어프! 사람 살려! 이보시오 월아! 거기 멍하니 서 있지 말고 밧줄이라도 던져라! 내 몸이 천근만근이다! 어프! 월아는 칠성의 비명에도 아랑곳하지 않고 허망한 눈빛으로 돌무더기를 내려다볼 뿐이다. 그녀의 손끝이 미세하게 떨린다. 그 사이 금률은 보이지 않는 눈으로 허공을 응시하며 뱃머리에 놓인 노를 단단히 거머쥔다. 평생을 어둠 속에서 살아온 그의 감각은 물살의 미세한 흐름조차 손바닥 들여다보듯 읽어낸다. 물의 흐름을 거스르는 자는 가라앉을 뿐이다. 네 놈들의 탐욕이 저 돌덩이보다 무거우니 어찌 물 위에 뜨기를 바라느냐. 금률이 노를 저어 배를 움직이자 물살을 가르는 소리가 날카롭게 울려 퍼진다. 그는 망설임 없이 칠성이 허우적거리는 곳을 피해 강 안쪽 깊은 곳으로 뱃머리를 돌린다. 유일한 동력인 노를 빼앗긴 채 덩그러니 남겨진 또 다른 나룻배 위에서 월아가 뒤늦게 정신을 차린다. 이 늙은이가 노를 가져가면 우리는 어찌하라고? 당장 멈추지 못해! 네 놈이 정녕 죽고 싶은 게냐? 눈뜬 장님들이여, 이 자욱한 안개 속에서 제 마음의 길이나 찾아보시게. 노가 없어도 흐름을 아는 자는 나아가나, 눈이 있어도 욕심에 눈먼 자는 제자리만 맴돌터이니. 안 돼, 가지 마. 이 안개 속에서 노도 없이 우린 죽은 목숨이나 다름없어. 이보시오, 노인장. 금률의 배는 순식간에 짙은 안개 속으로 미끄러지듯 사라진다. 망망대해 같은 강 한복판, 방향을 잃고 뱅글뱅글 도는 배 위에서 월아의 얼굴에 핏기가 사라진다. 칠성의 비명소리마저 안개에 먹혀 점점 희미해질 무렵 어디선가 구슬픈 피리 소리가 들려온다. 그것은 단순한 음악이 아니라 강을 떠도는 원혼들을 달래는 진혼곡이자 살아남은 자들에게 보내는 서늘한 경고다. 허망하구나. 돌덩이를 금이라 믿고 목숨을 거는 꼴이라니. 껍데기만 좇는 인생들이 불쌍하여 곡조 한 자락 남겨두고 가니 부디 이 소리가 저들의 귀에 닿아 썩은 마음을 씻어내길 바랄 뿐이다.
안개 너머로 울려 퍼지는 금율의 곡조는 강물 따라 흐르며 어둠 속에 숨어 기회를 엿보던 또 다른 강도들의 간담을 서늘하게 만든다. 피리 소리는 점점 멀어지고 강 위에는 다시금 무거운 침묵과 짙은 안개만이 남는다.